คือในเรื่องแบบประเภทพวกเฮาเป็นอันนั้น ทีมงานแดนเซอร์แบบนี้ เพิ่นให้เฮาไป บ่คุ้มดอก ไปเฮาไปครับ บางแบบโดนๆ ออกงานเทื่อหนึ่ง เฮาไปคืนหนึ่งก็ 300,000 ตัวงาน เออ มาตลอดใช่บ่ มันเพิ่นบ่มีตลอดนี่ เออ คือแบบว่าเฮา คำว่าเฮาออกงานได้มันได้เนาะ อ๋อ ถ้าเฮาได้ไปพุ้นเฮาก็ได้ออกแล้วแต่แดนเซอร์ เออ เฮาก็มีงาน แต่ว่าคือในแดนเซอร์นี่คือคืนหนึ่งเพิ่นให้ 300,000 แม่น กินอันนี้ 300,000 คันบ่มีงานก็บ่มี บ่ได้เงิน มีงานมาตลอด เออเนาะ บ่แม่นสิมีงานตลอด บางทีปีนี่คือว่าออกงานสองเทื่อ บางทีสามเทื่อ เบิดเท่านั้น โดยพี่น้องเอ้ย อยู่ไฮ่อยู่นาพี่น้องเอ้ย เนาะ กราบสบายดีและก็สวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสุขุสุคนเด้อเนาะ พ่อพี่น้องเอ้ย บ่ว่าสิอยู่ทางฝั่งลาวเนาะ ฝั่งไทย ทางต่างประเทศพี่น้องเอ้ย ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวจิตอุทุมพรคือเก่าอีกเช่นเคยเนาะ ตอนนี้เนาะพ่อพี่น้องเอ้ย บ่าวจิตอยู่ไฮ่อยู่นาเนาะ แต่ว่าบ่แม่นนาของบ่าวจิตเลยพี่น้องเอ้ย คืออยู่ที่บ้านนาสว่างเนาะ บ่าวคำเนาะ แม่นบ่ แม่น หรือว่าบ้านหนองกุงนะ บ่ได้ก็ได้ นาสว่างก็ได้ หนองกุงก็ได้ เพราะว่าทางแม่เพิ่นนี่เป็นคนบ้านหนองกุง แต่ว่ามาอยู่ไฮ่อยู่นาแถวบ้านนาโนนสว่างพี่น้องเอ้ย คือมื้อนี้เนาะพ่อพี่น้องเอ้ย ทางบ่าวจิตเองก็พาพ่อแม่พี่น้อง FC มาหาครอบครัวของแม่ตู้ปีเนาะ และก็แม่ตู้ตุ๊เนาะ รวมถึงทั้งลูกหลานของเพิ่นนั่นแหละ คนเฒ่าเนาะพ่อพี่น้องเลี้ยงหลานว่าแล้วก็ได้ เดี๋ยวมื้อนี้เนาะพ่อพี่น้อง บ่าวจิตเองสิเข้าไปถามไถ่เบิ่ง หลังจากว่าทั้งผู้หลักผู้ใหญ่เนาะ FC หลายๆ ท่าน เพิ่นช่วยทางครอบครัวของแม่เพิ่น นั่นก็ถือว่าหลายพอสมควร มื้อนี้เนาะพ่อพี่น้องก็สิมาอัปเดตให้กับพ่อแม่พี่น้องเบิ่ง มาอัปเดตให้กับทางผู้หลักผู้ใหญ่ ผู้ที่ว่าเพิ่นเคยช่วยครอบครัวของแม่เพิ่นเนาะ ตอนนี้ปัจจุบันนี้เป็นจั่งใด อยู่ดีมีแฮงอยู่บ่ มีความคืบหน้าไปจั่งใดเนาะ สองเฒ่าเพิ่นนี่ก็ได้พี่น้องเอ้ย เอาเนาะพ่อพี่น้อง จั่งใดก็คือว่าเด้อเนาะ ก่อนสิเข้าไปติดตามรับชม ฝากพ่อแม่พี่น้อง FC เบิดสุขุสุคนเข้ามาเป็นกำลังใจให้ เข้ามาแล้วก็อย่าเฝ้ากดข้ามโฆษณาเด้อพี่น้องเด้อเนาะ ไปพี่น้อง จั่งใดก็ไปติดตามรับชมนำกันได้เด้อเนาะพ่อพี่น้องเอ้ย ไปเนาะ ก็มานำกันกับทางบ่าวคำเพิ่นพี่น้องเอ้ย เอา สบายดี สบายดี บ่าวจิตอุทุมพร บ่าวคำอุทุมพร พี่น้องเอ้ย แม่น สองไอ้น้องมานำกันเนาะ มื้อนี้ก็ได้ มาช่วงมันบรรยากาศยามค่ำๆ เนาะ เออ ไปซะเนาะบ่าวคำ ไปไป มื้อนี้ก็ซื้อนมพี่น้องเอ้ย ซื้อนมแล้วก็ซื้อขนมเนาะ นำ แม่น น้องน้อยเพิ่น นำน้องๆ เพิ่น ให้น้องๆ เพิ่น ว่าเฮาบ่ได้มาแต่เดินเจ้าใหญ่จักเนาะ ใหญ่แล้วบ่ ลองเบิ่งเนาะ เป็นบ่าวแล้วจ้ะ พุ้น บ่ได้มาโลด มีรถจักรเนาะ เดี๋ยวนี้แม่ตู้ เออ โดยนี่เด้พี่น้องเอ้ย ขนมเนาะ กับนม โอ้ มางออกเนาะ มาง เพิ่นมีคนงานมาเฮ็ดนี่บ่เนาะ หรือจั่งใดนี่ เออ พี่น้อง คอกแบ้ได้นี่เนาะ บ่อนเก่าเพิ่นพี่น้องเอ้ย เตียงเก่าเพิ่นตะกี้เอาไว้แล้วเนาะ คือเก่าเช่นเคยเนาะ ไผสิมาเฮ็ดลูกเอ้ย มันอันล้มลงแล้วก็มาง เออ ครับบ่ อย่ามาขับ ลอกเข้าบ่แม่นี่ เออ เข้าคือสิบ่อันนั้นเนาะ ปีนี้เนาะ เข้าฮะ โดย กลุ่มดอกลูกยังเข้า 10 สิวาง 12 เออ เข้าก็ได้ ไปซะบ่าวคำ ขึ้นเทิงเด้อแม่เด้อ เออ ห่วย รู้สึกว่าคือเกิบแปลกๆ นะพี่น้อง เกิบผู้ใดเด้นี่บ่ เกิบผู้ใดเด้นี่เนาะ ตู้ปีเลยจ้ะ เกิบเป็นตู้ปีบ่นี่ หรือว่าจั่งใดนี่ ตู้นี่แหละเบิ่งนี่ เอ้ย เขาเขา เกิบผู้สาว เอิบ ไป พี่น้อง ขออนุญาตขึ้นเนาะ ปาโต แล้วหลานสาว อึบ บ่ได้มาแต่หึงแล้ว เออ อ้าว แม่นดีๆ หลานสาวเนาะ เอา สบายดี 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 เอา ยิ้มแล้วบัดนี้ ให้แว่น่ะ บ่ได้อมบ่ แว่ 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 ยาแล้วว่าซั่นลูก เออ ยาแล้ว หลานใหญ่เป็นสาวแล้วว่าซั่น หลานใหญ่เป็นสาวแล้ว เว้าเก่งพร้อมเนาะ เออ โดย มาแล้ว เอ้า ขนมกับนม บ่ เฮ็ดจั่งใด เออ โอ้ย เนาะ เออ จับเจืออยู่ได้เพิ่นก็ได้ ใหญ่แล้ว ใหญ่แล้วเนาะ ใหญ่แล้ว ให้ผู้หนึ่งดิ ผู้หนึ่งแม่สาวเอาเมือพุ้น เออ ผู้น้อยเนาะ เออ ผู้น้อย ผู้น้อยนะ เออ อยู่นำกันบ่ได้ ตีกัน ตีกัน บ่ถือกันครับ บ่ได้ถือกันกับนี่ เออ กับเอื้อยนี่ เฮาคือบ่แจ้งว่ะ บ่คำแจ้งอยู่บ่นะ นี่ อันได้อยู่ทางนี้เนาะ ได้อยู่ ได้อยู่ทางนี้ พี่น้องเอ้ย เฮ้ย น้องอ้อ คือว่าพี่น้องทางบ่จิตเองก็บ่ได้สัมภาษณ์จักเทื่อเนาะ อยู่ในช่องของทีมงานหลายๆช่องเนาะ แม่นบ่ คือน้องอ้อ เป็นพี่น้องกันติเนาะ เป็นแบบใดน่ะ แม่ตู้ ลูกน้องสาว ลูกน้องสาว แม่น มื้อนี้มาเยี่ยมบ่ เพิ่นมาเยี่ยม เออ ซื้อของกินออกมาให้เพิ่น เออ ซื้อของกินมาให้ เอามาเยี่ยมหลานนี่แหละ แล้วก็มาส่งหลานแหน่ มาส่งเท่าอันนี้ เออ ผู้นี้บ่ เออ ดินน้ำ เออ ยังบ่ทันได้เมือว่ะ ยังบ่ทันเมือ จังได๋สิเมือเพิ่นว่า เออ มาทางไหนก็เข้ามานี่ ลัดมาบ่ที่ว่าอ้ายมานี่บ่ แม่น เออ ที่บ่อยากมาหั้นก็มาหั้นก็ได้ ทางนี้บ่ ได้บ่ทางนี้ก็ ได้ ทางใดไกลกว่ากันบัด ทางนี้ไกล ไกลบ่ทางนี้ มันเป็นทางโค้งเลย เออ ทางนี้ซื่อ ทางนี้ซื่อ โดย พี่น้องเอ้ย แม่เฒ่า จื่ออยู่บ่ บ่จื่อ เอ้า ช่างว่าแท้บัดนี้เนาะ ลูกหลานมาคิดฮอดอยู่บัดนี้ คิดฮอดเลยจึงมานี่ได้ เออ คิดฮอดจังมาเนาะ คิดฮอดจังมา คิดฮอดคือกันหั้นแหล้วเนาะหลานเนาะ เออ อันนี้ยังจมหาอยู่ โดย ไผ อันนี้ โดย จื่อบ่ จื่ออยู่บ่ ไผ เว้าได้ไหม ไผ จื่อบ่ หืม จื่อบ่ เว้าดู ชื่อแนวใด ชื่อแนวใด อ่าน ก็ว่า บ่เป็นหยัง บ่เป็นหยัง แต่เฮายังบ่จื่อเพิ่น เพิ่นบ่จื่อชื่อหั้นนะ จื่ออยู่ จื่อนั่นน่ะ เอ้ย เออ บัก จื่อหน้า เออ เฮาจื่อ บักหำได้สาม จื่อบ่ เฒ่าหยังเกาะ เฒ่าหยังผู้นี่ เฒ่าผ้า เออ เฒ่า เฒ่าอันนี้ เฒ่าปั๊ม เฒ่าปั๊มเนาะ เออ แต่ว่าเพิ่นจื่อวาวเนาะ บ่จิตเนาะ เออ ไปโรงเรียนอยู่บ่ ไปอยู่ เออ อันนี้ไป ผักแต่ว่าอันนี้ เขาห่อข้าวต้มว่าบุญ ข้าวต้มบุญบ้านน้อย เออ โดย เอา นั่นแหละ คือทางน้องอ้อเนาะ ฮะ มาม้างนี่ช่วยเพิ่นบ่ ม้างอยู่บ่ ผู้ใดจะเป็นคนม้างนี่ ม้างนั่นละ อันอ้ายเพิ่นนี้ เออ ผู้เอาเมียนี่แหละ มันมา แล้วก็มันเห็นตัวเองขึ้นไปตอกไปนะ มันก็ขึ้นไปตอกให้ เออ เบิ่งว่าสิม้างให้บ่ ม้างให้กูแน่ว่ะ โดย งัดบ่ได้ สังกะสีมันก็งัดให้ โดย เป็นจังได๋ซะเดี๋ยวนี้การงาน คือว่ายังอยู่ในวงการคือเก่าบ่ แม่น เออ คือเพิ่นเป็นแดนเซอร์เนาะ เอิ้นว่าจังได๋ก็ แม่นบ่ แม่น เป็นแดนเซอร์เนาะ แดนเซอร์ฟ้อนอยู่ในอันน่ะ เวทีเพิ่นบ่ คณะอาจารย์ขวัญเนาะ คืออันน่ะ หมอดำเรื่องหั่นเด้ โอ้ ว่าเก่งเด้อเพิ่นนี่เด้อว่า มีความสามารถทางนี้ เออ พอแล้วสิเจาะหลาย ฮะ เบิดไปอันหนึ่งเลยบ่น่ะ เบิดไปอันหนึ่ง โอ้ อยากกิน เบิ่งแม่เอาให้ กินก็บ่เบิดหรอวะ เขาใหญ่เนาะ ใหญ่แล้วนี่จักความ ใหญ่แล้ว คือเมือนำเจ้าบ่ ผู้นี้นะ หากะมาส่งเพิ่น หากะมาส่ง นอนพุ้นบ่นี่แต่กี้ นอนพุ้น บางทีเพิ่นอยากมาก็มาส่ง กินดีๆ จับเอาติแหละ มือ อยากมาก็มาส่ง เอ้ย เนาะ มันความมันเว้าเป็น เว้าเป็นเนาะ เออ บ่อายใครอยู่เนาะ แม่ใหญ่เป็นวินนี่กะ กูตักน้ำให้มันว่ะ กูหดให้ เออ เออ เว้าม่วนๆ เด้อกับแม่ตู้เด้อ เออ เออ เว้าใส่หมู่หั่นแหละเพิ่น เออ แม่ใหญ่เป็นวินนี่ กูนี่ตักน้ำหดแม่ใหญ่กูได้ เออ เว้าสู่หมู่ฟัง เว้าสู่หมู่ฟัง เออ เกี่ยวเว้านำแม่ตู้แบบนั้นนะ ม่วยเนาะ กินได้ลูก กินได้ เออ โต หากเป็นจั่งใด๋ซะน้อง ทั้งเดี๋ยวนี้ เอา เว้าขออนุญาตนำทั้งครอบทั้งครัวทั้งนั้นเนาะ แบบคุ้มอยู่คุ้มกิน ข้าวน้ำซ้ำปลาเฮาแบบนี้นะ เขากินบ่ เออ ข้าวน้ำซ้ำปลา ว่านะ เออ อยู่เฮือนนี่ กุ้มอยู่กุ้มกินอยู่บ่นะ แม่ แม่นี่ บ่ ทางเพิ่นนะ เออ ทางนางออก บ่มีแล้ว ข้าวมื้อข้าวก็ออกมาเอาอยู่นาแหละ เออ นี่แหละกินนำกันนี่แหละ ข้าวก็ได้ ก็บ่แม่นว่าหยังดอก คือว่าเห็นทางอันน่ะทีมงานเนาะ เพิ่นไปสัมภาษณ์อยู่หั้นนะ เพิ่นก็มาซอยอยู่ตอนเพิ่นมาตอนนั้น มี FC นั่นแหละ เพิ่นมาซอยหยังก็ยังอยู่ ข้าวนั้นยังบ่หมด ยังพอได้กิน แต่ว่าอยู่พุ้นจักคนก็น้องอยู่พุ้น อยู่พุ้นประมาณ 10 คนนี่แหละ แปดคน 10 คนนี่แหละ ปอโต ไฮ่นาตะกร้าเฮามีอยู่บ่ เฮาเฮ็ดอยู่บ่ ก็มาเฮ็ดกับแม่ใหญ่ มาเฮ็ดอยู่นี่แม่นบ่ กันนี่แหละนะ 10 เฉพาะอยู่พุ้นแม่นบ่ 10 นะ บ่ได้รวมทั้งนี้อีก โอ้โห คำๆ รวมๆ ได้ซะเนาะ ประมาณเท่า รวมก็ประมาณ 10 ปลายเนาะ ป้า ปลายมันเท่าไหร่ป้าบัดนี้ ฮะ แม่ตู้บัดนี้ 13 14 นี่แหล้ว ประมาณ 14 คนเนาะ ข้าวเป็นปีหนึ่งจักสอบบัดนี้ อ้าว เขายังเว้า ปีนี้หั้นได้ข้าว 21 สอบ เออ มันสิกุ้มไปสัง ผัดกินอยู่พุ้นแน่ กะเขาหั้นแล้วเฮ็ด เออ นำค่ะ เขามาเฮ็ดนำ แต่แม่นี่ก็สิไปเฮ็ดได้บ่ ลูกหลานแล้วมาเฮ็ดก็ปั้นให้เขากิน โอ้ เออ เขาบ่มี บัดเขาบ่มีแล้วเขาก็ออกมาเอานำเฮานี่แล้ว แม่นแหละ แล้วคันเขาเฮ็ด โดย แต่ว่า นะ คือหลายคนหาอยู่บ่ ประมาณจักคนเพิ่นหาเฮ็ดงานหั้นนะ ส่วนหลายมีแต่พ่อ พ่อบ่ ยังน้อยนะ ยังบ่ได้ใหญ่ มันบ่มีคนใหญ่ อันนี้ก็อยากไป เพราะว่าสิไปธาตุพนม ไปธาตุพนม ไปได้ธาตุพนม ไปเสิร์ฟอาหารอยู่บางกอก ก็ไปปีกายนี่ เออ เฮ็ดงาน เฮ็ดงานเนาะ แม่นบ่ เออ เฮ็ดงานอยู่ธาตุพนม อ้อม แบบบ่ขออนุญาต คือในเรื่องแบบประเภทพวกเฮาเป็นอันนั้น ทีมงานแดนเซอร์แบบนี้ เพิ่นให้เฮาไป บ่คุ้มดอก ไปเฮาไป เฮาบางแบบโดนๆ ออกงานเทื่อหนึ่ง เฮาไปคืนหนึ่งก็ 3 แสน ตัวงาน เออ มาตลอดใช่บ่ มันเพิ่นบ่มีตลอดนี่ เออ คือแบบว่าเฮา คำว่าเฮาออกงานได้แม่นได้เนาะ อ๋อ ถ้าเฮาได้ไปพุ้นเฮาก็ได้ออกแล้วแต่แดนเซอร์ เออ งาน แต่ว่าคือในแดนเซอร์นี่คือคืนหนึ่งเพิ่นให้ 3 แสน แม่น กินอันนี้ 3 แสน คันบ่มีงานก็บ่มี บ่ได้เงิน มีงานมาตลอด เออเนาะ มันแม่นสิมีงานตลอด เบิ่งติปีนี้คือว่าออกงานสองเทื่อ เบิ่งติ สามเทื่อ เบิดเท่านั้น มันสิกุ้ม โอ้ แต่ว่าประเภทพวกอันน่ะ นักฮ้องนักรำเพิ่นนี่สิกว่าหั่นแม่นบ่ แม่น เออ โอ้ เนาะพ่อพี่น้องเอ้ย แต่ว่าประเภทพวกเพิ่นให้ตุงให้ทิปได้ซะ ให้ทิปก็เป็นของเฮาเอง เออ ของเฮาเองตัวนี้เนาะ ก็คือเฮาก็ลองเนาะ ลองหลายแบบอยู่ อันนี้ก็ได้ แต่ว่า ขึ้นเวทีก็ตื่นเต้นแล้วทำอิด ทำอิดเลยบ่ เดี๋ยวนี้บ่ได้อายบ่เดี๋ยว สั่น เดี๋ยวนี้ก็ยังอายอยู่ เฮ้ย สิอายไปทางเนาะ บ่ช่องสิอายดอก เบิ่งคักแล้ว บ่ได้ก็อดไว้อยู่ได้อเนาะ โอ้ คือทางบ่าวเซียนอาหารผู้มื้อนั้นก็ได้ โอ้ บ่ธรรมดาเด้พี่น้องเอ้ย เอ้ย บ่อายดอกเนาะ เอ้ย ข้าวน้ำถามป้าก็ได้ กินนำกันนี่แหละ ลูกหลานก็ได้ เขาก็อยู่พุ้นก็บ่ อันนั้นก็มาเอามากิน ก็บ่กุ้มแล้ว ข้าวดำ 10 สอบ 20 สอบ มันสิกุ้มบ่ คนเป็นคนหลาย หลายผัดหลายหน่อย หลายมันบ่มีคนหา มันคนหาผัดหน่อย 10 คนติ อยู่พุ้นนี่ 10 คนว่าซั่น เออ โต แต่ว่าเฮือนนี่คือยังอัน จิตเคยไปบ่วะ เคยเห็น มีแต่บ่าวต้า มีแต่บ่าวต้า ยังคือเก่ามันเนาะ แม่นบ่ ยังคือเก่า เป็นจั่งใดก็น้อง เป็นผ้าไม้กระจาดแม่นบ่ นี่แหละ ซ่ำนี่แหละเฮือน เออ ซ่ำนี่แหละ บัดนี้บัดทั้งอัน ทั้งหัวเฮือน บนทั้งอันนอกซานหั่นกะ นอนปิ้นตีนใส่กัน เออ มันหักแล้วนี่ มันหักเสาอันนี้ก็กุดแล้วเฮือนหั่นก็ได้ เสาเฮือนหั่นกะ กุดแล้ว แล้วก็ไม้อันนี้ก็ไม้สังไม้ค้าง อันนี้มันตรงมันนี่ก็หักขึ้นหัวหั่น มันก็เห็นบ่ มันเตื่อยเตะเสะอยู่หั่น โดย ค่อยอยู่ แต่ว่าเว้าขออนุญาตนำ คือทางทีมงานเฮา เขาเจ้าไปอยู่บ่ ทางทีมงานยูทูบเดี๋ยวนี้ หรือว่าจั่งใด เพิ่นไปสัมภาษณ์อยู่บ่ วานนี้ก็หากะมา หากะเห็นมื้อวานนี้ ไป เข้าสาวแก้ว สาวแก้วบ่ ข้อยหั่น ข้อยหั่นแหละ เว้านำหลาน คันว่าเพิ่นไปกะ ขอความช่วยเหลือนำเพิ่น พอได้เฮือน เสาเฮือน เขาว่าหลานเอ้ย ไม้แป้น เขาว่า มันแนวมุงกะหัวหมดเลย สังกะสีหั่นกะหัวหมดเลย มันหลายปีแล้วเนาะ หาเงินก็พ่อก็สิตายแล้ว พอแต่ได้กิน จักปีก็พ่อนะ แล้วแม่นลาวก็ 60 แหละ อายุลาวก็ได้ เฮ็ดเวียกเกี่ยวกับหยัง ลาวเฮ็ดยามตลาดหั่นเด้ ลาวก็ 50 ปลาย 60 เลยแหละ โอ้ ค่อยแน่ ค่อยแน่ลูกหลาน เอ้ย เบิ่งในระบาวมา อยากนอน เนาะ อยากนอน อ่ะ นอนจะลุกขึ้น โอ้ จะลุกอ่ะ แม่ตื่นได้ แม่ตื่นลูก มี อันนี้ก็เป็นวินนี่ เป็นวิน โอ้ มื้อวานมื้อซืนนี่ ก็ล้มม่วนลงได้หั่นๆ ก็ยังว่ามันตั้งแต่หลานมา เออ บักผู้ชายแล้วมันมาแต่เฮือนเมียมันหั่น มันมาตอกอันนี้นี่แหละไห้ค่ะ มันมาหมางอันนี้ไห้ เอ้ย แล้วมัน เนาะ นอนดินอยู่ในอู่มันเซาเมื่อย เพื่อนละกันสิขึ้นเฮือนบ่ได้แววก็ล้มม่วนลงนะหั่น กะซักแงกแงกแงกอยู่ กะหลานแล่นมาเอาน้ำมาผูดใส่ดึงลุกว่าโจก ไปกวดสิบ่บัดนี้ สิเอาไปจั่งไปกวด เงินก็บ่มี บ่มีฮอดเงินสิไปกวด สิให้เขามาซักยาก็บ่มีฮอดเงิน เอา ก็อยู่ไปนั่นนี่แหละ หลานมามื้อนี้ก็ มันก็ได้ให้เงิน 50 ก็ซื้ออันแนวกินนั่นแหละมาให้ ซื้อหมากโม่มันก็ได้ เออ มันก็บ่ได้ บ่มี มันก็ดี โดย ก็คือทั้งในเรื่องทั้งน้องอ้อนี่ก็คืองานหลักเฮาเดี๋ยวนี้คือมีแต่แดนเซอร์เนาะ แม่นบ่ แม่น แดนเซอร์ เนาะ แต่ว่าคืออยู่เฮือนพุ้นน่ะ นอนปิ่นใส่กันเนาะ แม่นบ่ นอนปิ่นตีนใส่กัน เออ เฮือนสองห้องแนวนี้ บัดนี้ผู้นอนใน ผู้นอนนอก เพิ่นนอนตารางนำ เห็นบ่เตียงได้ตาราง นอนนอนตาราง เออ บ่ นอนตาราง ข่อยเมือก็นอนตาราง นอนอยู่เทิงก็มันนอนมันขับกันได้มัน ขับกันติ เออ บ่พอกันเนาะ เออ แล้วกันเนาะ นั่งลงมา นั่งลง แต่ว่าข้าวนี่คือร้อยทั้งร้อยคือพากันหาเนาะ คันมันเบิดก็พากันหาแบบนี้เนาะ หาซื้อกินนี่แหละ เออ ขาดๆ เคินๆ นี่แหละ บาดอิ่มบาดบ่นี่ลูกเอ้ย บาดมันหมดก็ดีข้าวก็ได้ เฉพาะเพิ่นจั่งแยกกันเนาะนี่เนาะ ทางนั้นก็ทางนั้นเนาะ ทางนี้ก็ทางนี้ ก็นั่นแหละยังว่า เป็นครอบครัวใหญ่ที่ว่าแบบนั่นเนาะ แบบยังแบบต้องได้ดิ้นรนแบบนี้อยู่นะ อยู่เนาะ เออ โดย แต่คือรถคันนี้ได้ซะน้อง ว่าขออนุญาตนำ รถคันนี้ก็ยืมรถพี่อ้าย บ่ อ้าว คิดมาตลอดแล้วว่ารถเจ้าได้นี่นะ บ่แม่นติ เขาสิมีรถมาแต่ไสบ่ลูก รถเขาอันนี้ก็ดี ยืมนำมันย้ายติ เออ พี่อ้ายหั่น น้ำ เออ ตารางผู้ลงไป ได้หั่นก็มีคือกัน บ่มีน้ำลูก บ่มีน้ำนะ จะกินน้ำ เออ กินน้ำ น้ำก็เบิด บ่ได้เอาขึ้นมา อยู่ตารางตักแต่จอกขึ้นมาให้น้อง นี่เด้จอก เอา เอาไปจอก ตารางก็มีจอก โอ้ โดย แนวนั้น ก็อันนั้นแหละข่อยจั่งบ่ได้เมืออยู่เฮือนอยู่ซานหั่น เมือพุ้นมันก็เฮือนน้อยข่อยแคบ ออกมาอยู่ไฮ่อยู่นา พัดเลี้ยงงัวเลี้ยงควาย รับจอกรับจ้างให้หมู่ แบบยามข้าวยามน้ำบ่มี หมากพริกแป้งนัว หมู่พัดยืนไล่งัวได้ละ ไล่งัวน่ะมันจกบักเขือหั่นไว้ เอาซะเนาะ คือสิแนวนี้แหละพี่น้องเอ้ย มื้อนี้ก็มาเยี่ยมเด้อแม่ตู้เด้อ เออ ก็บ่ได้มีว่าผู้หลักผู้ใหญ่เพิ่นแบบว่าเข้ามาหาดอก แต่ว่าเฮาบัด โอ้ย บ่ได้มาเฮิงบัดคิดฮอดเด้ว่า คิดฮอดกันก็มา เออ เนาะ แต่ว่ามาบัดเห็นทั้งน้องเพิ่นเอาไปมาว่าเป็นพี่น้องกันเนาะ เออ พี่น้อง คิดฮอดแม่ใหญ่กับป้าก็เลยมาหา เออ อันนี้ก็คิดฮอดป้าคือกันน่ะ เขาก็ได้ เออ คิดฮอดเต็มที่แล้ว เขาก็ดีฮัก มันหาทางช่วยกันบ่ได้ ไผก็หาก้มปากไผปากมันได้ เด็กน้อยก็มายืน เขาก็ดี โดย แต่ว่าแม่ของเด็กน้อยนี่คือเป็นเอื้อยเจ้าแม่นบ่ แม่น เออ เพิ่นไปไสได้ซะเด้อ เพิ่นไปไทย ไปไทยบ่ ไปทำงาน มันก็ได้ ทำงานก็ แต่เฮิงเด้ เงินหมู่ไป หากะไปนี่นะ หากะไป หากะไปหว่างดำนา ผู้ที่ว่าอันเฮามาพ้อชุดนั่นบ่ เออ ผู้ที่ว่าไปรับจ้างกดมันหั่นบ่ เออ มันก็ได้ ยังบ่ทันได้วิทย์นี่ เฮาก็อยากไปอยู่แต่ยังบ่ได้เฮ็ดบัตร มันยังก็เฮ็ดบัตร แพงเนาะบัตรนี่เด้ สี่ห้าพันเนาะ ประมาณนั้นแม่นบ่ เออ สี่ห้าพันบาทพี่น้องเอ้ย 5,000 6,000 นี่แหละ ไปอันเฮ็ดเวียกได้พุ้นแหละ เฮ็ดงานได้พุ้นแหละ จั่งเก็บเงินเฮ็ด เก็บเฮ็ดขนมเนาะ เออ คันมันสิได้ก็ได้ คันมันบ่ได้ก็บ่ได้ไปนี่แหละเนาะ เฮ็ดได้ซะ พอได้กินแต่ใส่ปาก เออ คันว่าเพิ่นลูกเพิ่นหลานก็ดีหากะ โดย ก็มีแต่ว่าเพิ่นผู้นั้น คันว่าเพิ่นมาเพิ่นก็นอนอยู่พุ้นแม่นบ่ แม่น ทางนี้ก็ยังดีที่ว่าผู้หลักผู้ใหญ่ช่วยเนาะ อันนี้ก็เนาะ มีบ่อนนอน เอ เออ ก็อันนั้นแหละว่า ให้เพิ่นฮั่งเพิ่นมี เพิ่นผู้ช่วยก็ดี หมดสุผู้สุคนนั่นแหละ ข้อยยังว่า โดย ว่าขออนุญาตนำ คือจากที่เคยเห็นในคลิปนี่ คือบ่ได้สูงส่ำนี้เนาะ เฮือนทางเจ้าเนาะ แม่นบ่ บ่ได้สูง บ่ได้สูงเนาะ เออ ต่ำๆ มันกุดบ่แหละ เสานอกซานหั่น บ่แม่นส่ำนั้น ส่ำจักบ่ ความสูงบ่ กว่าหน่อยหนึ่ง น้อยหนึ่ง ลื่นหั่นกว่าหนึ่งเนาะ เออ ลื่นหั่นน้อยหนึ่ง อันบ่อนเกาะเอามาเงิบ อันทั้งหนังทั้งเทิงหัวนี่กะ หัว บ่ ความสูงประมาณส่ำนี้ ส่ำนี้บ่ความสูง แม่น บ่ มันสิส่ำนี้บ่ หรือสิหลุดนี่น้อยหนึ่งนะ แต่ว่ามันหลายคนบัดนี้เนาะ มันหลายคน มันหลายคนบัดนี้ แต่ เพิ่นลูกมัน มีพ่อแล้วก็มีแม่นำบ่ เออ มีพ่อมีแม่ มี อยู่พุ้นมีเด็กน้อยนำบ่ นี่ น้องสองคน น้องเจ้านะ เป็นผู้หญิงผู้ชาย ผู้ชาย ผู้ชายสองคนเบิด ยังน้อย ตกแล้ว เออ ตกแล้ว น้องก็ได้ น้องผู้ชาย แล้วก็กับหลานได้ น้องอีอันนี้นี่ มันอยู่นำช่วงนั้นเนาะ เออ เนาะ หลายคนบัดนี้ก็ได้ มื้อนี้มาเยี่ยมเพิ่น แม่น หลานเอาเงินให้เท่าไหร่มื้อนี้ หลานให้ 50 50 พัน แม่น เออ แล้วก็เพิ่นซื้อหมากโม่หั่นมาให้กินกับข้าว เออ ข้าว กินกับข้าว กินกับข้าวแล้วมากินกับข้าว บ่มีให้กินบ่มื้อนี้เด้อ กินกับข้าวบ่ บ่มีแนวกินเด้อลูกเอ้ย เออ สิมีพี่ช่าง หลานก็บ่มีเงินว่า เฮามีเงินตอนนี้เฮาก็ซื้อหมากโม่มาให้หลานว่า ซื้อหมากโม่มาก็กินกับข้าว เฮ็ดได้จ้ะ โดย พี่น้องเอ้ย ก็แนวนี้แหละเนาะ บ่ได้มาหาเพิ่นแต่หึงใดก็คือเก่าเนาะ คือเก่านี่แหละลูกเอ้ย มันบ่มีผู้เฮ็ดผู้หา ข้อยยังว่าสาธุ เพิ่นผู้ช่วยก็ให้เพิ่นฮั่งเพิ่นมี ให้เพิ่นอยู่ดีมีแฮง ข้อยนบหาเพิ่นตลอด เนาะ ผู้เพิ่นช่วยเฮ็ดเฮือนเฮ็ดซานให้ข้อยนี่ก็ดี ช่วยผ่านมา ช่วยข้าวช่วยน้ำก็ดี ข้อยนบหาบุญหาคุณเพิ่นตลอดได้ โดย โดย เออ ให้เพิ่นอยู่ดีมีแฮงยังว่า โดย โดย ให้เพิ่นมั่นเพิ่นยืน หมดสุผู้สุคนหั่นแหละ ตกแล้วลูก วันพระวันศีลก็นบหาบุญหาคุณเพิ่น โดย บ่ได้ขาด เพิ่นผู้ช่วยผู้ช่วยให้เฮาพ้นเฮาผู้ส่ำนี้ว่าซั่นซะ คันซั่นก็มันหักทับคอแล้วนี่ เอ็นเบิดเลยเนาะ เอ็นเบิดเลย ยังเฮือนนั่งดอกอ้ออีก อีเซโนหั่น สิลงคือกันแม่นบ่ เออ นั่น ก็สิลงคือกันฮะ จังว่าผู้ใดก็บ่คิดเมตตาสงสารบ่ หลานเลยว่ะ เออ แต่ว่าคืออยู่ทางพุ้นน่ะ คือในเรื่องเฮือนซานนี่ มีซุงมีเสาแล้วบ่ หรือว่าจังได๋ เสาหั่นมี เสาดินนี่ เสาดิน เออ 12 เสา เสาหั่น ได้ 8-9 ปีแล้วเสาหั่น เสาหั่น บ่ได้ตั้ง ยังบ่ทันได้ตั้ง นอนอยู่ทางข้างเด้ ทางข้างเบื้อง เออ เบื้องนี่ เสาน่ะ 12 ต้นเสาน่ะ เสาหั่นบ่แม่นเสาซื้อเองดอก เสาหั่นเสาอันน้องชาย น้องชายให้ลูกมาสาว เลยลาวเลยไปทำงานอยู่กรุงเทพฯแต่กี้หั่น และซื้อกับเมียเสาน่ะ ซื้อกับเมีย บัดนี้เลยเลิกกันกับเมียน่ะ เลิกกับเมียแล้วเสานี่เลยมาปะไว้ให้เอื้อย เออ และพวกเจ้ามีปัญญากับพวกเจ้าเฮ็ดปลุกโลด น้องหั่นว่า แต่ว่าที่คือเป็นที่ของเจ้าของแม่นบ่เนาะ ที่หั่นก็ที่ของเจ้าของก็แม่น ที่ของอัน ดินรัฐ ดินรวมบ้าน เอ้า ได้ ดินหั่นก็บ่แม่นดินเองได้ เอ้า ดินรวมบ้าน หากว่าดินรวมบ้านนี่ก็เพิ่นให้เสียเงินเอา เสียเงินเท่าไหร่บัด เสียเงินหั่น อันดินนั่งเฮือนนั่งดอกอ้อหั่น คือว่า 2 ล้าน โอ้ สอง แต่ว่าเดี๋ยวนี้ยังบ่ทันได้จ่ายบ่น้อง หรือว่าจังได๋ ยังบ่ได้จ่ายเงินฮะ บ่ คือว่าซั่นแหละ คือว่า 2 ล้านนี่แหละ 2 ล้านที่สิตกอยู่ในประมาณ 2,000 ปลายเนาะ 2,000 กว่าบาทนี่แหละ แม่น แม่นบ่น้อง คือว่า 2 ล้านนี่ 2 ล้านหรือ 2.5 ล้านนี่แหละ อันเขาแถก เขามาแถก พ่อบ้านเขามาแถกปันกันหั่นนะ เออ 4,000 4,000 กว่า 4,000 สิเข้า 5,000 ซะ แต่ว่ามีเงิน 5,000 นี่ถือว่าโอเคเนาะ แม่น เออ เพิ่นเอาใบตาดินให้เลยบ่ หรือว่าจังได๋ เออ ใบตาดินให้เลย คันว่าได้เงินให้เพิ่นไปทอกับเพิ่น แล้วเพิ่นเฮ็ดใบแผนวาดแผนเวิร์ดให้ แล้วมอบเป็นกรรมสิทธิ์ของเจ้าเอง เป็นที่ดินของตัวเองเลย เป็นที่ดินของตัวเอง ให้เฮ็ดได้บ่ลูก เงิน 2 ล้านมันก็บ่เห็น คอยเลยบ่เห็นฮอดเงิน 2 ล้าน เว้าอีไส เออ คันว่าเพิ่น เงินเดือนพอออกมาซะ คือว่าเดือนนี้ได้เงิน ออกมาหั่นได้แต่ว่าชื่อมัน ล้าน หัก ก็ใช้หนี้อยู่หั่นแสนหนึ่ง ไปใช้หนี้ 200,000 เพื่อสิเงินเดือนสิออก ก็หลับกินละว่าอยากท้องนี่ ปากพัดอยากท้องก็หิวหั่นนะลูก แล้วมันบ่ได้บัดนี้ฮะ เนาะ แม่น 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 สิว่าได้ซะ จั่งใดก็สู้เอาหั่นแหละเนาะ จั่งว่าให้เว้ากับหลานให้อดทนพยายาม หลานเอ้ย สู้หั่น เพื่อแฮงยัง ข้อยว่า ไปรับจ้างรับบายไป ข้อยว่า ลืบลง ลืบลงตก โดย โดย เว้ากับหลานน่ะ สู้ๆ ซะเนาะ มีแต่ว่าผู้ใดเดียว ถ้าหากว่ามีโอกาสเดี๋ยวสิเข้าไปเบิ่งทางนั้นนำเนาะ พยายามเบิ่งเนาะ แต่ว่าปัจจุบันนี้ก็อยู่เฮือนอยู่เนาะ ปัจจุบันนี้ อยู่ มื้ออื่นได้ซะ อยู่อยู่บ่มื้ออื่นนี่ อยู่ อยู่เนาะ ว่าสิไปเฮ็ดอัน ก็ว่าสิไปวันที่ 12 นี่แหละ ไปอันน่ะ ไปลาดแฮ่นะ ไปลาดแฮ่ธาตุพนมมาดิ ธาตุพนม ธาตุพนมเด้ เขาเสิร์ฟ อันนี้เขาเสิร์ฟอยู่ในหาดอันนี้ เงินเดือนเท่าไหร่มัน แล้วว่ามื้อหนึ่ง 300 มื้อหนึ่ง 300 เฮาไปแล้วปีกายเฮาไปแล้วบ่ เราหายมันบ่ฮอด 300 เห็นบ่ฮอดจังบ่อยากไปค่ะ ฮะ อยากไปแน่ คืออยากไปบัดนี้มันบ่ฮอดก็ เฮาก็บอกเขาก็อัน เฮาก็เรากับเราว่าถ้าสิไปแหละ เพิ่มขึ้นให้ได้ค่าแรงค่ะ 300 ก็คือ 300 เฮาว่า แบบเขาอยากได้คนลาวหั้นนะ แบบอีกอย่างเขาก็เป็นคนแบบว่าเฮ็ดเวียกขยัน เออ แบบคนไทยนะ แบบคนส่ำเฮานี่แหละ เฮ็ดเวียกนำกัน เขาก็ไปหาเลาะหาผู้บ่าวเฉยนะ เขาบ่ได้สู้เฮ็ดเวียก เป็นบางคนเนาะ อันนี้บ่แม่นว่าเหมารวมเนาะพี่น้องเอ้ย เออ บ่แม่นเหมารวม เป็นบางคน บางคน เออ คนลาวคือกัน แต่เขามักคนลาว แต่เขาอยากได้ คนลาวก็คือคนไทยก็คือกันหั่นแหล้ว มันเป็นบางคน คนลาวเฮาก็เป็นคือกัน แม่ น ไปทำงานกะบ่ตั้งอกตั้งใจทำงานซะ โดย โดย เอา อันนั้นคือในเรื่องของทางน้องอ้อเพิ่นเนาะ ก็ถือว่าดิ้นรนคือกันเนาะ สู้คือกัน บัดนี้เท่านี้เด้ซะบัดนี้ ในเรื่องมิกซอปึ้มเด้ อุปกรณ์การเรียน เอาได้ไหมลูก ตั้งใจเรียน เออ แต่ว่า ตั้งใจเรียนอยู่ เขาบ่มีเงินซื้อมิกซื้อปึ้ม ว่าได้ไหมลูก มีครบอยู่บ่หรือว่าจั่งใด บ่มีแล้วอะแม่ บ่มีเด้ เออ ปึ้มกัน หัวหนึ่งแม่ใหญ่ซื้อให้หั่นตั้งแต่เฮิงเลย ว่าแม่นสิเบิดแล้วบ่ เออ โดย พี่น้องเอ้ย อันนี้ก็บ่แม่นอีสังดอก ผู้นั้นให้ 10,000 ผู้นี้ให้ 20,000 ไป มีตู้นั่งยิ้มไม่ซื่อมีตู้ แม่นเนาะ มาโฮมมาไว้ซื้อปึ้มซื้อซองให้หลาน เออ บัดตัวเองหันลมเป็นวินเป็นเมาก็บ่มีเงินปัวบาดนี้ โอ้ยเนาะ เก็บไปซื้ออันเครื่องให้หลาน เออ เอา คือสิประมาณนี้เด้อซะเด้อ เบิ่ง เอามาคำเดียวสิเอาเงินให้แม่ตู้ซื้อยาบ่ ยาน่ะเป็นวินน่ะ ซื้อมาแล้ว ยาลมยาหยังนะ มันบ่มีดอก ไปเว้าเรื่องดาดม เฮาก็บ่มีเงินมีคำคือกันเด้อแม่ตู้เอ้ย แต่ว่า มีหมดยาดม คือเว้าแน่แน่นี่ก็ได้ อันนี้เขา มีโอกาสมาเนาะ มาอยู่ที่เฮือนแม่ตู้ ก็อยากให้หลายอยู่ โดย แต่ว่า ก็พู้นแหละ มีเงินมีคำเดี๋ยวสิช่วยหลายๆ แม่เฒ่านี่ก็เนาะ แห่งกระบาเพิ่น มีเป็นหั่นเป็นนี่ก็บ่มีเงินซื้อยาติ อันนี้ก็มีแต่แม่ตู้สองคนปันกันเด้อ ผู้ 50 โดย เออ จั่งใดก็ เอา โอเค โอเค สาธุ อายุดีมีแฮงเจ้าก็ดี เออ ไอ้มัน เออ เออ เบิ่งแม่สิให้หล้าให้พรใน เออ ดาวนี่ มันอายุดีมีแฮงเบิดซองหั่นแหละ โดย โดย ให้ยืนเจ้าก็ได้ ให้เฮ็ดเวียกเฮ็ดงาน ให้ได้ให้ดีหั่นแหละ ให้อยู่ดีมีแฮง ให้ร่ำให้รวย ให้ถืกหวยรวยเบอร์เด้อลูกเด้อ ให้มั่นให้ยืน พวกเจ้าก็ดีเป็นของกินของทานเจ้าเด้อ เฒ่าตาเด้อ โดย เฒ่าจิต เฒ่าจิตเนาะ เออ จิต โดย ให้เป็นของกินของทานของเจ้าชาตินี้ชาติหน้าก็ได้ โดย เจ้าให้ข้อยก็ให้มีผู้ช่วยเจ้าอีกเด้อ หลายกว่าข้อยเด้อ โดย สา ธุ เจ้าช่วยข้อยสามีกับผู้นายช่วยเจ้าหลายกว่าข้อยอีก โดย สาธุเนาะ ให้มั่นให้ยืนเจ้าก็ดี ไป ให้อยู่ดีมีแฮงบัดนี้ เฮ้ยเนาะ เอาอยู่ดีมีแฮงคือกันได้แม่ตู้เด้อ เอา ซื้อหืดซื้อยาแม่ตู้ ไปซะ โอเค อยู่ดีมีแฮงเบิดสุขุสุคนนะ สบายดี สบายดีมา สบายดี สบายดี เออ โอ้ยเนาะ กินขนมเด้อ อย่ากินหลายเด้อ ขนมก็เด้อ ไป ไป ไปนั่ง เดี๋ยว ออกกับเมือพร้อมกันกับอ้าย เออ ออกทางนี้ติ ออกทางนี้แหละ เห็นเพิ่นขับรถนี่ เอ้า ว่ารถเพิ่นเองบ่เนี่ยนะ รถเขายืม รถ ยืมเพิ่นมาเนาะ โดย พี่น้องเอ้ย ยืมรถเขาเจ้าว่าซั่น เออ มันได้ มันแฮงสิมาคู่มื้อ เพราะว่า แม่น เพราะว่าคือคันสิเอารถเพิ่นมาซุมื้อบัดเกรงใจได้เนาะ นี่ก็เขาให้เอามาส่งนี่ เขาอยากไปเวียกไปงาน แม่นบ่ เออ ให้เพิ่นเอามาส่ง โดย โดย พี่น้องเอ้ย เอามาส่งเขาแล้ว เกรงใจเขาแล้วลูกเอ้ย เอา โอเคซะพี่น้องเอ้ย คือสิประมาณนี้แหละ เดี๋ยวบ่าวจิตเองเนาะ พ่อพี่น้อง คือสิได้ขอตัวจบคลิปก่อน มีโอกาสมีเวลา เดี๋ยวบ่าวจิตเองสิพาพ่อแม่พี่น้องเอฟซี มาหาทางครอบครัวของแม่เฒ่าปีอีกเทื่อพี่น้องเอ้ย มื้อนี้ก็บ่าวจิตเองก็คือว่าเนาะ ชดช่วยเพิ่นส่ำที่เฮาช่วยเพิ่นได้ จั่งใดก็เป็นกำลังใจให้เนาะ กับทางแม่ตู้ แล้วก็หลานๆ เนาะ ครอบครัวทางนั้นแน่ ครอบครัวทางนี้นำแน่ จั่งใดก็อดทนสู้ไปเด้อเนาะ จั่งใดก็ขอให้อยู่ดีมีแฮงเบิดสุขุสุคน พ่อแม่พี่น้องเอฟซีก็ได้เนาะ พ่อพี่น้องเอ้ย เอา สำหรับคลิปนี้ขอลาพี่และน้องไปก่อนเด้อเนาะ ขอกล่าวคำว่าสบายดี สบายดีพี่น้อง